తూలితే మంటలే. ఏపీ రాజకీయాల్లో నిన్నటి వరకు మనకు కనిపించిన జాడ్యం ఇప్పుడు తెలంగాణ రాజకీయాలకు విస్తరించింది. జగన్ అధికారంలో ఉన్నంత వరకు ఆయన పార్టీకి చెందిన కొంతమంది కాలకేయుల వలె చెలరేగిపోతూ వారు వీరు అన్న తేడా లేకుండా ఇళ్లలోని ఆడవాళ్ళను కూడా వదలకుండా శీలహరణానికి పాల్పడేవారు. ఇప్పుడు సంస్కృతి తెలంగాణ వ్యాపించింది. బీజేపీ ఎంపీ తన మెడలో నూలు దండ వేయడంపై జుగుప్సాకరంగా ట్రోలింగ్ చేయడాన్ని మంత్రి సురేఖ జీర్ణించుకోలేకపోవడంతో న్యాయం ఉంది. అయితే ఒక మహిళ అయి ఉండి కూడా మరో మహిళను అనవసర వివాదంలోకి లాగి ఆమె తప్పు చేశారు. విలేకరుల సమావేశంలో తొలుత కన్నీరు పెట్టుకున్నప్పుడు ఆమెకు ప్రజల్లో సానుభూతి ఏర్పడింది. సరే, ఇంతవరకు ఓకే. ఇప్పుడు పవన్ కళ్యాణ్ గారు ఆయన ఒక గొప్ప మనిషి, ప్రజల పట్ల ప్రేమ అంకితభావం ఉన్న నాయకుడు. పవన్ కళ్యాణ్ గారి భార్యను జగన్మోహన్ రెడ్డికి సంబంధించినటువంటి పార్టీలు వాళ్ళ నాయకులు ట్రోలింగ్ చేసి ఆయనను అవమానించినప్పుడు ఈ సినీ ఇండస్ట్రీ ఎందుకు సపోర్ట్ చేయలేలా? ఎటుపోయిరు మీరు? అలా ఎందుకు మాట్లాడలేదు సినీ ఇండస్ట్రీ? ఎందుకంటే ఆ ట్రోల్ చేసింది రెడ్డి సామాజిక వర్గం నుంచి ట్రోల్ చేసిరు కాబట్టి మీరు భయపడుకున్నారా? ఇలా బీసీ బిడ్డ, బీసీ మంత్రి, మహిళా మంత్రి కొండా సురేఖ ఆవేదనతో కన్నీళ్లు పెడితే ఇలా మీరంతా ఒక్కటైతే ఈ సినీ ఇండస్ట్రీ ఇది బీసీలది కాదు, బీసీ మహిళను టార్గెట్ చేయడంగా మాట్లాడుతున్నారు. ముఖ్యమంత్రి గారు రేవంత్ రెడ్డి గారు నేను అడుగుతా ఉన్నా, ఒక స్టేట్మెంట్ ఇవ్వకపోతే మంత్రి గారికి అన్యాయం జరిగితే, అదే ఒక రెడ్డి మహిళకో రెడ్డి బిడ్డకో అన్యాయం జరిగితే ఊకుంటోనివేనా? ఇక్కడ బీసీల విషయంలో ఇక్కడ మాట్లాడింది బీసీ మంత్రి కాబట్టి వీళ్ళందరూ రియాక్ట్ అయ్యారు. అక్కడ పవన్ కళ్యాణ్ గారి సతీమణ్ణి పట్టబగటిలు అవమానిస్తే ఎవడు పట్టించుకోలే. వీళ్ళంతా ఎటుపోయారు? ఈ సినీ లోకం, తారాలోకం అంతా ఎటుపోయిందా? అలా ఆమె ఇంతవరకే పరిమితమై ఉంటే ఏ గొడవ ఉండేది కాదు, అవమానం మాత్రం ముట్టేది. కేటీఆర్ తన స్వార్థంతో సినీ ప్రముఖుల జీవితాలతో ఆడుకున్నారని ప్రముఖ హీరోయిన్ సుమంత విడాకులు తీసుకోవాల్సి రావడానికి అతనే కారణం అంటూ నాగార్జున కుటుంబాన్ని వివాదంలోకి లాగారు. దీంతో పరిశ్రమ మండిపడింది. సురేఖ కూడా తన వ్యాఖ్యలను ఉపసంహరించుకున్నారు. మంత్రి సురేఖ అనవసరంగా హీరోయిన్ సమంత పేరు ప్రస్తావించడం కాకుండా తన కళ్ళతో చూసినట్టుగా చెవులతో విన్నట్టుగా ఏదేదో మాట్లాడారు. సురేఖ మంత్రివర్గం నుంచి తప్పిస్తారంటూ ప్రచారం కూడా జరుగుతుంది. మంత్రివర్గం నుంచి తప్పిస్తారా సురేఖని? ఇప్పుడు కొత్తగా ఆరు మంత్రి పదవులు ఉన్నాయి కదా, ఈ 6 మంత్రి పదవులు మీరు పంచుతారు కదా. 6 మంత్రి పదవులలో బీసీల నియామకంలో ఇంకా నియామకాలలో బీసీలకు అన్యాయం జరిగితే ఎవడు ఊరుకుంటూ లేడిడా? క్యూ న్యూస్ ఛానల్లో పనిచేయటకు అనుభవం గల సీనియర్ వీడియో ఎడిటర్స్ కావాలను సంప్రదించవలసిన నెంబర్ 8688926084. qnewsads@gmail.com ను సంప్రదించండి. లైక్ చేయండి.